안녕하세요. 꼬마 한의사 김진아 원장입니다. 자, 보시다시피 제 앞에 여러 가지가 준비되어 있죠? 이게 다 뭘까요? 오늘은 모과와 생강을 가지고 가을 겨울철 호흡기 건강에 좋은 모과 생강청을 만들어 보겠습니다. 모과는 여러분이 주변에서 많이 보셨겠지만 생긴 게 참 못생겼습니다. 그래서 모과를 4번 놀라는 과일이라고 하는데 생긴 게 못생겨서 놀라고, 향을 맡았더니 향기가 너무 좋아서 놀라고, 향기가 좋아서 먹어봤더니 이게 약간 나무 껍질처럼 좀 뻣뻣한 맛이 있어요. 그래서 그 맛이 형편없는 거에 또 놀래고, 이제 안 먹으려고 치워놨는데 이게 몸에 좋은 효능이 엄청 많거든요. 그래서 그 효능에 또 놀란다고 합니다. 4번 놀라는 과일인 모과. 모과에 관한 전설이 하나가 있는데, 옛날 중국의 어느 마을에 7형제가 살았는데 그 중에 막내가 걷지를 못했어요. 어른이 돼서도. 근데 그 집에 배나무가 있었는데 유독 멀쩡하게 생겼는데 그 나무에 열린 배는 맛이 없었어요. 그래서 배가 다 떨어지도록 사람이 먹지를 않았거든요. 사람들이. 걷지 못하는 아이를 사람들은 무과라고 불렀어요. 모과와 비슷한 이름이죠. 근데 이게 약간 병신, 바보천치 이런 게 뜻을 가진 거예요. 이거 뭐 걷지 못하니까. 그래서 사람들이 놀리는데 얘가 할 일이 없으니까 그냥 배밭을 이렇게 걸어 다니다가 떨어져 있는 과일을 먹었는데 시고 떫은 맛을 못 느껴가지고 그냥 떨어져 있는 걸 다 먹었어요. 먹고 나서 생긴 변화가 못 걷던 사람이 걷게 됐다고. 모과의 효능을 가장 잘 보여주는 전설이라고 할 수 있습니다. 이게 모과 효능이 많은 것 중에 오늘 저는 3가지만 이야기할 건데, 본초 강목에 보면은 가래를 삭혀준다는 말이 있는데, 이것은 폐의 기능을 도와서 기침을 먹게 해주고 가래를 삭혀주고, 그래서 만성기관지염에 효과가 좋다는 이야기예요. 체력이 떨어지거나 면역력이 떨어지게 되면 잦은 감기에 걸릴 수가 있는데, 이럴 때 아주 초기 감기에는 모과차 한 잔으로도 우리가 좋아질 수 있다는 이야기죠. 자, 2번째. 모과의 효능 중에 가장 제가 중요하게 여기는 건데, 한의원에서 처방으로도 가장 많이 하는 증상이고 앞에 전설로도 입증된 뭘까요? 바로 근육이 쥐가 나거나 관절에 염증이 생기거나 아니면 근육이 뒤틀리거나 이런 증상 많으시잖아요. 자다가 막 다리 쥐나서 깨는 경우들도 있고, 그럴 때 이 모과에 근육을 풀어주고 혈액순환을 돕는 유기산 성분이 방지해주는 역할을 한다고 해요. 요즘 현대인들이 앉아서 일을 많이 하니까 종아리가 붓고 지나거나 아니면 어깨나 이런 데가 굳어가지고 딱딱해지는 경우들이 많이 있잖아요. 퇴근 후 따뜻한 모과차 한 잔으로 하루 동안 쌓인 근육의 피로를 풀어보세요. 모과의 3번째 효능, 토사광란에 좋은데, 토사광란은 뭐냐면 토하고 설사하고 배가 뒤틀리는 증상이 나타나는 거예요. 이게 여름에 많이 나타나잖아요. 그리고 보통 이제 매실은 다들 기억을 하는데 모과를 연결시키지는 못하거든요. 소화가 잘 안 될 때 소화력을 높여줄 수 있는 그런 소화액이 나오도록 만들어주고, 떫은 맛을 내는 탄닌이라는 성분이 있는데 이것은 피부를, 그 점막 조직들을 오므려주는 역할을 하거든요. 그래서 설사를 할 때 점막 조직을 오므려서 설사가 멈추도록 하는 역할을 합니다. 그래서 토사광란이 있을 때 집에 뭐 아무것도 없다 그러면 모과차 한 잔 준비해 놨다가 먹으면 소화력도 좋아지게 하고 토사광란도 없앨 수 있습니다. 그리고 모과는 속이 울렁울렁거리는 증상들을 가라앉혀 주기 때문에, 우리가 속이 울렁울렁거릴 언제가 있을까요? 술 많이 먹고 속이 울렁울렁거릴 때 가라앉혀 줄 수 있습니다. 그리고 임산부들이 입덧을 할 때 속이 울렁울렁거릴 때 모과차를 연하게, 너무 진하게 드시지 마세요. 연하게 먹으면 요 임신 입덧에도 좋은 효능을 발휘합니다. 자, 제가 요 생강에 대해서 설명을 한번 드리겠습니다. 생강의 효능 중에 요즘에 가장 각광을 받는 게 진저롤과 슈가올의 작용인데, 이것은 강력한 항산화, 항염증 작용을 해요. 그래서 대장암에 걸린 사람이 생강을 계속적으로 복용을 했을 때 대장암이 줄어드는 효과도 있었다. 여기 뭐 논문에 보면 그런 내용들도 많이 나오거든요. 옛날에 중국의 공자가 아침에 일어나면 꼭 생강을 먹었다고 해요. 그 옛날부터 생강은 이렇게 몸에 좋은 음식으로 애용되고 있었습니다. 이렇게 몸에 엄청 좋은 모과와 생강을 좋다고 마구마구 먹게 되면 어떻게 될까요? 부작용이 생기겠죠.
모과는 특히 신맛이 많기 때문에 위궤양이 있는 경우에 좋지 않고, 점막에 이렇게 피부로 오므려주는 작용이 있다고 했잖아요. 그래서 설사에는 좋지만 변비가 있는 환자들은 좋지 않겠고, 그리고 신맛 때문에 치아가 부식될 수 있어요. 그래서 적당한 수준으로 먹는 것이 좋습니다. 또한 생강은 생강 자체가 살짝 열한 음식이기 때문에 몸에 열이 많은 사람들은 장기 복용하는 게 좋지 않고 소화력을 좋아지게 만들기는 하지만 위궤양이 있을 때도 많이 복용하는 것은 좋지 않습니다. 자, 오늘 저와 함께 모과 생강청을 만들어 볼 건데 제가 요리를 못 하잖아요. 그래서 원래 한의원에 쓰는 게 있으니까 그냥 말린 모과를 준비를 했고요. 생강은 즙을 내 가지고 준비를 했습니다. 물 3리터에 이렇게 해서 중불에 계속 고아주면 됩니다. 질병을 치료할 목적으로 모과 생강청을 드시지 마시고 건강을 관리하는 차원에서 겨울철 기관지 건강을 챙기는데 그냥 모과차, 생강차 정도의 느낌으로 드시고, 질병에 대한 치료는 전문가와 상의하시는 것이 좋습니다. 당신의 겨울철 건강을 기원합니다.